আছো বন্ধু তুমি বলো না আমায়, কোথায় আছো বন্ধু তুমি বলো না আমায়। আমার মা বাপে, আমার মা বাপে গাঁও খুঁজিয়া একটা বেটাইন পাইছইন না, এমন এক মানষর কাছে বিয়া দিছইন। সকাল অইলে বারইয়া যায়, রাইত অইলে ঘরো ঢুকইন। আমি যে একটা মানুষ, ইটার কুনু দামও নাই। বারইয়া গেলা, অউ ঘরো গিয়া এক মুকুর, ও ভাবি ভালা নি, হউ ঘরো গিয়া এক মুকুর। আমার মনে বাদ জ্বলি যার, আয় রে কপাল রে। যা করার নিজেও করা লাগবো। করার কুন্তা নাই, সব তো যা করার আমারও করা লাগবো। আজকে আইয়ুক কাহারাইত। বাড়ি ভাই আইবার খবর নাই এখন। আরে, ওবে, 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 ইয়াল্লা, অত তাড়াতাড়ি আইছো নি? শেষ নানি? ও, ইসা শেষ নি ফাঁকানি? তে তো ও বাড়ি ভাই মনে রইছে আজকে ফাঁকানি। ওকে, যাও, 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 তাড়াতাড়ি যাও, তাড়াতাড়ি আগাও। ই কিতা উল্টা পাল্টা মাত মাতরায়? আস্তা দিনে বাড়িত আইছি। এলা বালা আস্তা আইলাম নি না বুড়া আইলাম? তুমি তো বালা মন্দ জিকাইতা। ও কুন কামটা করি আস্তা দিনে তুমি বাড়ি ভাই আইছো আমারে কও চাই? কও তুমি আমারে, তুমারে যে আমি বালা বুড়া জিকাইতাম। কও, কিতা বালা কাম করি আইছো? অবশ্যই আমি বালা কাম করি আইছি। ছোট ছোট কাম করছি, তবে এইগুলা বালা কাম। ময়ূরুনারা ঘরর ফুটকি নাই, আমি তারার ফুটকি আনিয়া দিছি। ফারুলর মার জ নাই, ফান নাই, আমি ফান আনিয়া দিছি, বুঝছো নি? এর বাদে জামিলার মার আছিল গিয়ারি তুমার দুই ফালি ধান আমি ভাঙ্গাইয়া দিছি। এর বাদে তুমার ধরিলাও যে হারুন বেটির তুমার সার পাতা আছিল না, আমি সার পাতা নিয়া দিছি। মোটামুটি আরো কয়েকটা প্রজেক্ট আতো আছে। পেটর মাঝে ভুক লাগছে, অউ আমি ভাত খাইতাম আইছি, পেটো চাইরটা খানি দিমু, দানা পানি দিয়া আবার বাড়াই দিমু। ও আচ্ছা, অত কাম করি আইছো। তো তুমার যে মা বইনাইন্তর কাম করি আইছো, তারার ঘরো কিতা তুমার ভাত জুটছে না নি? তুমি হেরার কাম করছো, আর আমার ঘরো আইছো কিতা পেটর ভিতরে দানা দিতায় নায় নি? এ? আমি তো তোর কাবিনো ই ঘর বাড়ি লেখা দিছি না, ই ঘর তোর অইলো কিলা? তুই দেখি আমার ঘর, আমার ঘর করস, কিতা ব্যাপার কিতা? তোর কাবিনো মাত্র 1.5 লাখ টেকা। আলিতলা এখান বেচমু, 1.5 লাখ টেকা দলা করমু, করিয়াও তিনখান কইমু, কইয়া তোরে ছাড়ি দিমু। অতটা কাউটারি মাত মাতিস না, বুঝছত নি? বেটিন্তর আওয়াজ থাকতো বেটাইন্তর গলার নিচে। তুই আমার বউ, আমি তোরে তিন কবুল কইয়া বিয়া করছি। অখান থাকি তুই আমার, আমার হকলতা কইয়া দে, আমার হকলতা খাইলতে না কিতা? তোর খেয়াল কিতা? ঘরখান তুমার, মানলাম আমি। কিন্তু পাকঘরো যে চুলাত ডেগ বয়, হি ডেগর খানিদানি কই থাকি আয়? আমার বাপর বাড়ির টেকা দিয়া তুমারে আমি নান্দায় ফিন্দায় তিন বেলা খাওয়াই। তুমি সকালে খাইয়া বারও, আবার দুপুরে আইয়া খাও, আবার রাত্রে খাও তো খাও, আবার উল্টা আমার লগে সুখ দেখাও, নায় নি? ধুর মাতিস, ধুর মাতিস। 12 বছরে একদিন চাউল চইট্টা আনিয়া আর হকলতার মালিক অই গেছত তুই। কথার খানোকা মাতিস না, বুঝছত নি? বাদে এমন মুরকর দিমু, একবারে দাঁতু তখন ভিতরে নি পেটর। এরে। বাউজুলি মাত মাতিস না কইলা। বাউজুলি মাত কে মাতের? আমি মাতরাম না তুমি মাতরায়, হি? খাইয়া লগে লগে বেইমানি মাতিলাও কিতা লাগি? এরে হুনো, এখনো সময় আছে, বালা রাস্তাত আইও। হুনো, তুমার যদি ব্যবসা বাণিজ্য করতে গিয়া না টেকা পয়সা লাগে, আমি আমার বাপ ভাইরে কইমুনে, কিছু আনিয়া দিমুনে, দিয়া যেছে একটা ব্যবসা বাণিজ্য করো। আর বালা লাগের না আমার। আমারও আর বালা লাগে না। তুই এক কাম করিলা, তুই আমার লগে শক্ত একটা গুসা করিলা, করিয়া নানি, তোর গাট্টি বুসকা লইয়া তুই তোর বাপর বাড়ি যাগি, আর আইস না। কিতা? আমার আর বালা লাগে না, আমি আমার বাপর বাড়ি যাইতাম। আমি যদি যাই রে বেটা নানি হে, তে একবার বালা করি যাইমু। হে তো তুই বুঝ পাইবে। দেখো, হুনো, মাছনির মাত হুনো। জামাইরে কিলা তুই তুকার করি মাতার। এই, তোর মা বাপে কিতা তোরে আদব কায়দা শিখাইছইন না নি? তুই এখন পর্যন্ত তোর মুখর ভাষা ঠিক করছত না। তুই সংসার ঠিক রাখবে কিলা? আমার আসলেও তোর বালা লাগে না তোরে, বুঝছত নি? তুই এক কাম কর, শক্ত গুসা করিলা, কইরা যাগি। আর নাইলে ক, আমি বালা মানুষ দুইজন আইনা তোরে সই সালামতে দিলাইমুনে। আলিতলা বেচিলাই, বেচিয়া তোর কাবিনর টেকা তোর আতো দিয়া, আর তোরে দিলাইমু, তুই যাইবি। আমারে ছাড়ি দিতে, কাবিনর টেকা দিয়া আমারে ছাড়ি দিতে। এই, গাঁওয়ে গাঁওয়ে যে ঘুরস, তোর কুন মাউগে সাল্লা দিছে, হি? আমারে ছাড়িয়া তুই হগুরে ঘরো আনতে নায় নি? আনাইরাম। তোরে মাউগ ঘরো আনাইরাম, তুই কিতা লাগি আইছস? গিলা লাগি আইছস না নি? আয়। ঘরো আয়, তোর লাগি আমি রান্ধিয়া বাড়ি রাখছি। সুন্দর করি তোরে নানি হে প্লেটো ভাত লইমু, লইয়া আর বিষ মাখাই আজকে তো তোরে আমি বিষ খাওয়াইছি না, আমিও সুনকি পান্নু দেখবে নে, আয়। তোরে গিলাইরাম আমি, আয়। এ, ঘরো বিষ আনলো কুন দিন বে? কিগিয়ে আনছে? এ, ইতার লাগাল তুই পাইলে কই? ইয়া, ওই তো দেখা যায়, ওরে তুই আমারে বিষ খাওয়াইয়া মারিলি। তোর ভাত তো আমি খাইতাম না, তুই তোর কি? তোর বিষ মাখাইল ভাত কে খাইতো? এরে, তুমার ইতা ঢঙ্গর মাত তো, দরকারি মাত যেখান ওখান মাতি। ক, ক। আমার বইনর বিয়া লাগছে, হয়তো তুমি ভুলি গেছো, আমি কিন্তু ভুলছি না। আব্বা আম্মায় কইছইন এক সপ্তাহ আগে যাওয়া লাগবো। জি না, জি না, আমার একমাত্র হালির বিয়া, আমি ভুলছি না। তুমি কইরা নি এক সপ্তাহ আগে, আমি চাইলে 10-15 দিন আগে যাইতাম। ও হুনো চাই, 10-15 দিন আগে গেলে কুনু সমস্যা নাই তো, তুমারে ই খাওয়াইতা পারবা, আমার বাপ মায় তুমারে ফালাইতা না। তুমি কিতা আমার খানির ফুটা দিরা না কিতা? আচ্ছা হুনো, অখনকু আমার একমাত্র হালির বিয়া। যেহেতু আমার একমাত্র হালির বিয়া, উপহার কিতা দেওয়া যায়, এটা পরামর্শ দেও চাই। ও হুনো চাই, তুমার একমাত্র মায়ার হালি, তুমি কিতা উপহার দিবায়, এগু অইলো তুমার বিষয়। আমি যুদি কই অতা দেও, হতা দেও, হেষে কইবায় খুজিয়া নিছি, খুটা দিলাইবায়। তুমি আমারে একটা পরামর্শ দিতায়, আমি কিতা উপহার দিতাম পারি। আমি অততা কইমু কিলা, বেটিন্তর কিতা লাগবো না লাগবো। আচ্ছা হুনো, আমি মন মনে একটা চিন্তা করছি, গলার চইন একছা দিলাই না কিতা সোনার? ও সোনার মাই গো, আমি অতদিন ধরি কাজ মিনতি কররাম যে আমার এক জোড়া সোনার চেইন বানাইয়া দেও, দিলায় না। আর সোনার হালিরে দিলাইরায় বানাইয়া, ঠিক আছে, দেও। এরে, রাগ করো কেনে? ছোট বইন, ছোট বইন হিসাবে মায়া বেশি এবং দাবিও বেশি, বুঝছো নি কিতা কইছি? এক কাম করো, চইন দুই গেছা অর্ডার দিলাই, তুমি গেলে নিবায় গিয়া এক গেছা, আর আমার হালিরে দিলাইমু এক গেছা। আচ্ছা ঠিক আছে, তুমার যেটা বালা মনে অয় তুমি অকটা করো, তবে আমার একটা কথা, এক সপ্তাহ আগে যাওয়া লাগবো। জি না, আমার এক কথা, 15 দিন আগে যাওয়া লাগবো। আচ্ছা ঠিক আছে, তুমি আবার ডঙ্গর মাত লাগাই দিলায়। এরে হুনো, তুমারে কইতাম ভুলি গেছি, তুমি নু বাজারো যাইতায়। ওই, ওই, বাজারত কিতা কিতা লাগবো, কও চাই? কিতা আবার আনতায়? তুমারও পছন্দর মাছ তরকারি আনবায়, আর হক্কলতা ঘরো আছে। আচ্ছা এরে, একটা দিন তুমার পছন্দর মাছ তরকারি আনাও না কেনে, হ্যাঁ? তুমি কও, কিতা আনতাম আমি আইজকু আনমু। আমার কুনু পছন্দ নাই, তুমার পছন্দ মানেই তো আমার পছন্দ। আসলে ই সংসারো আওয়ার পর থাকি নানি, তুমি আমারে যেলা রাখছো, আমি অলাউ সুখে আছি। আল্লার কাছে দোয়া করি, আল্লায় যেন অলাউ আমার দিনটা নিয়ে নিবে। আচ্ছা, আমিও চাই তুমি সুখে থাকো, আমিও সুখে থাকি। অখন যাইগি বাজারো। আচ্ছা, ঠিক আছে। আনিলাই গিয়া বাজার মাছ তরকারি। এরে, সকাল সকাল আইও। ওই, আইমু সকাল। তুমি কই রইলায় রে বন্ধু বিরহিনীর প্রাণ? তুমি কই রইলায়? এ? যার লাগি যত তারে পাইলাম পথো। তো পাইয়া কিতা অইতো? অনেকতা অইতো। জানো নি? যার লাগি যার বাপ, তার কাপড় দেখলেও লাভ। হুনো জাহিদ ইসলাম ভাই, তুমি আমারে প্রত্যেক দিন পাইলে উল্টা পাল্টা মাতো, ইতা আমার ভালা লাগে না। ইখান ঠিক আছে, তবে যে মন মিললে মেলা, না মিললে একলা একলা। তুমি কেনে বুঝো না সুমাইয়া, আমি তুমারে অত করি কই, অতদিন ধরি তুমার পিছে লাগি রইছি। তবে হ্যাঁ, আজকে তুমি না করতে পারতায় না, তুমারে খুশি করার লাগি আমি এডোবি টেলিকম থাকি নানি একবারে দারুণ একটা টাচ মোবাইল আনছি তুমার লাগি। হগু নিয়া তুমার বউরে দেও, তুমার শরম হায়া নাই? ঘরো বউ থইয়া ফুরিন্তর লগে ফাতলামি মারো। না না, সুমু, ইলা কইও না। তবে হ্যাঁ, আমি বেহায়া, আর মানুষ প্রেমো পড়লে মানুষ বেহায়া অয়। কত তয়, মানষে তো কত কষ্ট করছে প্রেমর লাগি, তুমার লাগি তো আমি কুন্তা করতাম পারলাম না। তবে হ্যাঁ, অখন থাকি করমু, খালি তুমি যুদি কইলাও, ওই আমি তুমারে মন থাকি বালা পাই, তে দেখতায়, তুমার লাগি আমি একবারে ওই যে গাছর আগা থাকি নিচে ফাল দিতাম পারমু, সমুদ্র হাতরাইয়া ওপারে দিতাম পারমু, পাহাড় কাটিয়া নানি এপারে সাগর বানাইলতাম পারমু, বুঝছো নি? বড় বড় পাত্থর চিবাই খাইলতাম। জেড ইসলাম ভাই, তুমারে সুন্দর করি কইরাম, তুমি কেনে বুঝো না? তুমি বিয়াতি বেটা, তুমার ঘরো বউ আছে। আমি তুমারে বালা পাই না রে বা ভাই। আমি যুদি তুমারে বালা পাইতাম, আমি পয়লা দিনউ কইলাম নে, আমি তুমারে বালা পাই। আর ইখান কুনু সময় সম্ভব না। আর তুমি বিয়াতি বেটা, আমি কেনে তুমারে বালা পাইতাম? ওই, অউ এক দুষর বাগি বানাইছইন আমার মা বাপে। আমারে বিয়া করিয়া তারাও আর নাতিনর মুখ দেখলা না। অউ যে বিয়া করাইছলা বাদে তারা বেটারি পড়িয়া মরি গেলা। তবে তুমি যুদি রাজি থাকো না, আমার বউ ছাড়ি দিমু, তুমারে পাইলে নানি আমার আর কুন্তা লাগতো না, ইগুরে বিদায় করিলিমু। ছি, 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 ছি। জেড ইসলাম ভাই, তুমি আসলে একটা খারাপ মানুষ। ঘরো বউ থইয়া আমার লগে টাঙ্কি মাররায়, আবার কইলে তুমার বউ ছাড়ি দিবায়। তুমারে পাওয়ার লাগি কইলাম না, আমি যেছাতা করতাম পারি। আর ইগুরে আমার বালা লাগে না, বুঝছো নি? দাঁত উত ঘষায় না, বালা করি তেল সাবান দেয় না, শরীলো ঘামর গন্ধ করে। তুমি রাজি অই যাও, বুঝছো নি? তুমারে লইয়া আমি সুখর সংসার করমু, আমরার বাইচ্চা কাইচ্চা অইবো, আমরা সুন্দর অইয়া চলমু, বুঝছো নি? তুমি বালা করি মাছ তরকারি আমি আইনা দিমু, তুমি রানবায় মজা করি, আর দুইজনে টুনাটুনির সংসার। খুব বালা অইবো, আর ইগুরে বিদায় করিলিমু। হুনো জেড ইসলাম ভাই, প্রেম করার সময় হকল বেটাইন্তরউ বালা লাগে, বিয়ার বাদে কুনু বেটাইন্তরউ বউ বালা লাগে না। পিয়াইজর গন্ধ করে, ঘামর গন্ধ করে, আর পরর বউরে বালাউ লাগে। হুনো, আমার কুনু উপহার দরকার নাই, অগু নিয়া তুমার বউরে দিও। নেওগি না, আমি তুমার লাগি কষ্ট করি আনছি, 17,500 টেকা, বুঝছো নি? টিটু ভাইর দোকান থাকি। 17,000 টেকা দিয়া আনো আর 17 লাখ টেকা দিয়া আনো, আমি নিতাম না। অগু যুদি তুমার বউরে দেও, তুমার বউ খুশি অইবো। বউরে উপহার দেও, আচ্ছা। পরা ফুরিন্তরে দিও না। অসুবিধা নাই, তুমি কও না, তুমার কিতা সোনা গয়না হীরা জৌরত যেতা লাগে আমারে খালি কও, খালি মুখ দি কও না নি, দেখবায় আমি এবারে পাহাড় ভাঙ্গিয়া পানি করিয়া লই আইমু। হুনো, অত বেল থাকি তুমার লগে সুন্দর ব্যবহার কররাম, কিন্তু তুমি সুন্দর ব্যবহারর জুকা নায়। এখন কিন্তু পাওর জুতা আতো উঠি দিবো। না, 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 জুতা পাও দিতায়, জুতা আতো লইতায় কিতার লাগি? বাদে পাও দি সেঙা আইবো, আটবায় কিলা খালি পাওয়ে। দেখি, হরো আমার পথ ছাড়ো। আর তুমারে আর একটা কথা কইয়া দেই, তুমি আর পিছে পিছে আমার ঘুরবায় না, আর কুনু সময় আমার রাস্তাত আটকাইবায় না। নাইলে এখন তো কইছি জুতা আতো উঠি দিবো, জুতা দি বাইরাইমু বাদর বার। না, না, রে, জুতা পাও থাকতো। আর কুন্তা লাগলে কইও। কত দামি একটা টাচ ফোন আনলাম। মানষে উপহার পাইলে কত খুশি অয়। আমি মনে করছিলাম উপহার পাইয়া আমারে আঞ্জা করি ধর। না, বাবা রে। ইতা তোর বাপর। আচ্ছা, আর কুনতা লাগলে কইও, দিমুনে। অখন দেখি আর কেউরে উপহার দিয়া নি, আর কেউর লগে থুড়া টাঙ্কি মারা যায়। কারে দিতাম? প্রিয়া। আখতা আমার বাড়ি, কিতা দরকার? কওছাইন আমারে ভাই। আমার তার দরকার কিতা ভাইসাব? আমি শান্তিত নাই, অশান্তির মাঝে আছি। অউ ভাবলাম, ওই তুমার লগে থুড়া দুখ তাপ শেয়ার করি, মন হালকা অইবো। এখান বিয়া করলাম, না ঘরো শান্তি, না বারা শান্তি, না হউর বাড়ি শান্তি, অশান্তির মাঝে আছি। এগো আলি আওলাদও নাই, বাইচ্চা কাইচ্চাও নাই। অউ ভাবছি আর কি, আমার তো একজন আলি আওলাদর দরকার। আর মরা বাদে কয়বরখান জিয়ারত করা এগো মানুষ ঠিক আছে। আর এই যে সয় সম্পত্তি আছে, ইতাও বা দেখতো কে। অউ ভাবছি এখান দ্বিতীয় বিয়া করতাম, এগু তো আওলাদ আনতাম অইবো তো। ও, বাইচ্চা কাইচ্চা অয় না কইরা দ্বিতীয় বিয়া করতায়, অসুবিধা কিতা? করো। না, ইনো অসুবিধার কুনতা নাই, আবার পয়লা বউর অনুমতিও আছে, তাইনও কইছইন, তুমার যদি সন্তানাদির দরকার অয় তে তুমি বিয়া করতায় পারো, আমি তুমারে বাধা দিতাম না। আবার আমি চাইলেও তানরে কাবিনো টেকা দিয়া ছাড়িও দিতাম পারি। অউ একজন মানুষ অতদিন ধরি সংসারো আছে, দুঃখে কষ্টে, তার থাকি যাবো। দুই নম্বর বিয়া করলে হি বেটির সেবা যত্ন করবো। আমি আবার নানি ভাইসাব, কাবিনো আমি নিয়ত করছি, অউ যে আমরার আগাডুবি জাগা আছে নানি, চাইর কাইরি এক টুমা আমার দ্বিতীয় বউরে দিলাইমু। এর বাদে যদি ইবা অয় না, রাস্তার কান্দাত যে তিন কাইরি এক টুমা আছে, অউখানও দিলাইমু। আমার দ্বিতীয় বউরে কিন্তু আমি রাজরানী করিয়া রাখমু। মন মতো এগু কইন্যা পাইরাম না, ওই বালা বংশর এগু ফুরি যদি অয়, তে আর কি সংসারখান বালা অইয়া চললো। নিরাই সিরাই এগু কইন্যার দরকার, জানা উনার মাঝে অইলে আরো বালা অয়। তুকাও বা করো, চাইরো মুখায় চউখ খাটাও, আর নাইলে এক কাম করো, ঘটক লাগাও। ঘটক লাগাইয়া ঘটকরে কও চাইরো মুখায় চউখ লাগাইতো, এমনে পাইবায়। তুকাইরাম ভাই, আর ঘটক ঘটক লাগানি লাগের না, চাইরো মুখায় চউখ খাটাইয়া দেখছি, চউখর মাঝে আছে দুই একজন, তবে অউ কিলা কইতাম, শরমও করে, নিজর বিয়ার ঘটক নিজে অইগেছি। আমি মনে মনে খেয়াল করছিলাম, যদি তুমার কুনু আপত্তি না থাকে, তে কাবিনো যত শক্ত করিয়া জাগা জমিন টেকা পয়সা দিয়াও অয় না কেনে, তুমার বইন সুমাইয়ারে আমি বিয়া করিলাম। বুঝছি, এক গাছো বড়ই ধরলে 10 জনে ইটায়। তুমি আমার বইনরে বিয়ার মাত দিতায় পারো। আমার বইন শিয়ান অইছে, ইখান ঠিক আছে রে ভাই। অইলে তো আমি আমার বইনরে আমার মতে বিয়া দিতা পারতাম নায়। আমার বইনরও তো একটা মতামতর দরকার আছে, নাই? না, ইটা ঠিক আছে। যুগর পক্ষে অখন তো যুগ উল্টি গেছে। মানে ফুয়া ফুরিন্তর মত লইয়া আগে জিকা করা লাগে, তারার ভাই পছন্দ আছে নি, তারা কেউরে বালা পায় নি। বাদে দেখা গেছে ইজ্জত মারিয়া ওয়াতে ওয়া যার। জিকা করতে যেবলা, তার জিকাইলা অসুবিধা নাই, অসুবিধা নাই। সুমাইয়া, এ সুমাইয়া, অনো আয় তো বইন। যদি অই যায় না রে ভাই, সাত আটটা গেট বানাবো বিয়া। আচ্ছা, জি ভাইসাব। অনো বও। কিতা ভাইসাব? না, ও জেড ইসলাম আইছে তোর বিয়ার প্রস্তাব লইয়া। তোরে বুলে হে বিয়া করতো। ভাইসাব, আমি কিতা পানির জলে ভাসি আইছি নি? না ঘর দুয়ার ভাঙ্গিয়া যাইরাম নি? কার লাখান বিয়াতি বেটার গেছে আমারে বিয়া দিতায়? হে জেড ইসলাম, তোরে সুন্দর করি কইরাম। ইতা আলতু ফালতু মাত লইয়া আমার বাড়িত আর কুনুদিন আইবে না। বারইয়া যা। অইছে, তুই যাগি, বইন, যাগি। বুঝ কম তো, রক্ত গরম, বুঝছো নি? এক কাম করো না, আমি যাই গিয়া, বা তুমার বইনরে বাদে বুঝাইয়া দেখো, যদি রাজি অয়, কইলাম সোনা গয়না দিয়া পারি, ফিরি বুঝো। তুমি আমার বইনে অত সময় কিতা কইলা, তুমি হুনছো না? হুনছি। আবার আমি জিকাইতাম নি? তুমার সামনে যেখান কইছে অখান তো, আমি জিকাইলে অখানউ কইবো, দ্বিতীয় কুনু কথা আর কইতো নায়। আমার বইনে যেখান কইছে অখানউ কইবো, তুমি তো হুনলায় সবটা। এই ঠিক আছে, তে এর বাদেও বুঝাইয়া দেখিও, কারণ আমি সুখে রাখবো। তুমি সোনা গয়না, কাবিনো জাগা, নগদ টেকা উকা দিবো। বুঝছো নি? না, না রে ভাই, তুমি অখন যাওগি, যাইতায় পারো তুমি। ডঙ্গর মাত লইয়া আইছে, কোথায়? মাটির পিঞ্জিরার মাঝে বন্দি হইয়া রে কান্দে হাসন রাজার মন ময়না রে, হায় রে কান্দে হাসন রাজার মন ময়না রে। উইড়া যাইব ময়না পাখি, পইড়া রইব কায়া। কিতা রে জেড ইসলাম? এ গুলজার ভাই। একলা একলা বইয়া মনর সুখে গান গাইরে না কিতা? কিতা করতাম ভাই, তেমন বালা উলা নাই, মনর মাঝেও শান্তি নাই। কেনে বে? শান্তি নাই কেনে? শান্তি নাই কেনে ভাই, কতটা কারণ তুমারে কইমু। শখ করিয়া বিয়া করলাম, বউর গেছে শান্তি নাই। এর বাদে আইজ অয়টা দিন অইলো, কুনু আলিয়া আওলাদ নাই। ঘরো শান্তি নাই, হউরবাড়ি শান্তি নাই, বারা শান্তি নাই। মানে অশান্তির সাগরো হাতরাইরাম ভাই। অগুছালো ভাবে থাকলে মনো শান্তি তো এমনেও মিলতো নায়। কাম কাজো থাকলে দেখবে কিতা মন মর্জিও বালা থাকবো, মানষর লগে মাত কথাও মাততে পারবে, অটোমেটিক্যালি দেখবে একটা শান্তি বিরাজ করে। আর অউ যে কইরে বাইচ্চা কাইচ্চা, ইটা তো রে ভাই আমরার কুনু হাত নাই, ইটা উপর আল্লায় জানইন কারে কুন সময় কুন ধন দিবা না দিবা। ইখান ঠিক আছে, তবে ভাই আল্লায় কেনে যেনে আমারে ইলা রাখলা, বুঝছো নি? এই বাইচ্চা কাইচ্চা তো দূরর কথা, ই বেটির গেছেও আমি শান্তি পাইরাম না। আচ্ছা যাই হউক, ইতা দুখ তুমারে কইয়া লাভ নাই, ঘরর খবর কেনে পরে জানতো। হুনে, তুমারে একটা কথা কইতাম আছলাম, তুমি রাগ করবায়? রাগ করতাম কেনে বে? তুই একটা কথা কইতে, ইনো আবার রাগ করার কিতা আছে? তুই কিতা কইতে কইলা। না রে ভাই, কানো কানা ইতা মাত হুনিয়া বাদে রাগ গুসা করবায়, ইতা বালা নায়। ও দেখো চাই, এই যে ইসলাম, আমি রাগ করতাম কেনে? তুই কইলে ভাই এখান কথা কইতাম, আমি কইলাম তে কও, অখন আরবার কইলে আমি রাগ করমু। কেনে রাগ করতাম? কও কিতা কইতে? না, কাম নাই, ইতা হুনলে তুমার মন মিজাজ বালা থাকতো না, বুঝছো নি? এর মাঝে আমি তো এক অশান্তির মাঝে আছি, আর চাই না তুমারে আরো অশান্তির মাঝে হারাইতাম। কই যাইতে আছলা যাওগি। জেড ইসলাম, আমি আসলে কুনো যাইতাম আছলাম তো, ইগু আমি আমার যাইমু, ঠিক আছে, বাজারেদি যাইতাম। তুই যে আমারে আটকাইলে কিতা কথা এটা কইতে, ই কথা তুই কওয়া লাগবো, তোর কথা না হুনিয়া কিন্তু আমি যাওরা না, কিন্তু কও কিতা কইতে। তে আমার কথা হুনা বাদে তুমি রাগ গুসা করতা না কও। ও বাবার ঘরর ভাইরে, কইলাম না রাগ গুসা করতাম না, তুই কস না কেনে? অত ফেসাইরে কেনে মাতরে আমার? ফেসাইরাম কথাটা শরমর, আর আমার নিজর গেছে শরম লাগে তুমারে কিলা কইতাম। ক, ক। তে হুনতা যেবলা তে আর কই। কইরাম, আমারে আবার ভুল বুঝছো না ভাই, বুঝছো নি? আমি তাল ফেস লাগানিত না। তুমি যে সময় বারা যাও কিনা নি, বার থাকি যাওয়া বাদে তুমার বাড়িত কিন্তু পয়র পুরুষ যায়, বুঝছো নি? অউ যে গদা আছে না নি? হ্যাঁ। গদা প্রতিদিন গিয়া ভাবির লগে রং তামশা করে, হাসি ঠাট্টা করে, আর ইতা নানান তার ও ভাই, ইতা কাম নাই হুনার। এমনে তুমি এক কাম করিও, আমি যে তুমারে ইতা কইছি না নি, তুমি আবার ইখান গিয়া ডাইরেক্ট ভাবিরে জিগাইও না, তাইন কষ্ট পাইবা। তাইলে এক কাম করতায় পারো, তুমি না নি, গুফে গুফে না নি চৌকাত আইও, কিছু পাত্তা লাগাইও, লাগাইয়া নিজে তদারকি করিয়া দেখিও, মানে আতে নাতে ধরিলতা পারবায়। অউ গদা ফুয়া প্রতিদিন তুমার বাড়িত যায় গিয়া ভাবির লগে। জেড ইসলাম, তুই ইতা কিতা কইরে? তোর ভাবি ইলা মানুষ নায়, তোর ভাবি খুব বালা মানুষ। অউ বালার মাঝেও ভাই কালা থাকে, বুঝছো নি? ফুলর মাঝেও তো ফুক থাকে না নি? অখন আমার কথা বিশ্বাস করিয়া যে তুমি ভাবিরে কুন্তা কইবা, ইলা কুনু কথা না। তুমার তো বিবেক জ্ঞান আছে, তুমি যেদিন গাটে কালার উকায় মিল পাইবায়, আতে নাতে ধরবায়, অউ দিন না কুন্তা কইবায় না। একজনর কথা হুনিয়া তো সংসারো অশান্তি আনা ঠিক নায়। আমি কইলাম করি যে তুমার ইখান বিশ্বাস করা লাগবো, ইলাও কুনু কথা না। কথার লগর কথা মুখে দিয়া আইছে। আর আমি চিন্তা করি দেখলাম যে তুমিও বড় ভাই, তুমার ই কথাখান না কইলেও আমার বিবেকে বাধা দিবো, বুঝছো নি? তুমি যেখান অন্যায় দেখলে প্রতিবাদ করতায়, এরলাগি আমি নিজে সামনে না গিয়া কইবা বেশরম পাইলিবা, এরলাগি তুমারে কইলাম। তুমি যা করিও, আতে নাতে ধরিও, এর বাদে কুন্তা কইবায়। তুমি একটু বাড়ি উঠা খেয়াল রাখতায়, অখান কইছি। ঠিক আছে, তোর কথায় আর কামে যদি মিল পাই, তে আমি আমার ব্যবস্থা নিমু পরবর্তীতে। আচ্ছা ঠিক আছে, তার মানে কুন্তা কইও না, যেদিন আতে নাতে ধরবায় না, অউ দিন কুন্তা কইবায় না, বুঝছো? আর ভাবি তো বালা মানুষ, আমরাও জানি। কান্দে হাসন রাজার মন। কেন ভালোবাসিলাম, কেমন হইলাম, অন্তর আমার লীলা পিয়া চাই। নাই, নাই। যাও গো দা ভাই, তুমার দিকে আর লাগাল পাইলাম না। কেনে আমার লাগাল পাইতায়? আমি যদি না কইরা দিলাইলাম তুমার গেছে আমার বইন বিয়া দিতাম না, তে তুমি আমারে কেনে তুকাইতায়? ইয়া, ই কি জাতর মাত মাতো বা? তুমার বইন আমার গেছে বিয়া দিলায় না করি আর আমি বিয়া করলাম না করি যে তুমার লগে আমার মাত কথা অইতো নায়, ইলা তো কুনু কথা নায়। এক গাঁওর মাঝে আছি, এক গাঁওত বসবাস কররাম, সুখে দুঃখে বিপদে আপদে একজনরে আরজনরে তো মাতাইতাম পারি। তে মাতাইলে অসুবিধাটা কিতা? আগে তো বুঝতায় আমি কিতার লাগি তুমারে তুকাই আর কেনে বা মাতাইতাম। আচ্ছা, বাহুজুলি মাত বাদ দিয়া তুমি আমারে কও, কেনে আমারে তুকাইরায়? আমার লগে দরকার কিতা? না, আমার তো কুনু দরকার নাই। যার দরকার হেউ তুমারে তুকার। অউ আমি ইবায় মাজর আটি মুখা এদিন গেছলাম, অউ আমারে গুলজার ভাইর বউয়ে ভাইব্বা পাইয়া কইলা, তুমার বুলে ছায়াও তাইন দেখইন না। অউ যে কুনু লাখান আমি যুদি তুমারে পাই, তে তুমার বাড়িত গিয়াও না আমি তুমারে অউ খবরটা কইতাম। তুমি যে কুনু লাখান, যে কুনু সময় তারার বাড়িখানো একটা চক্কর তুমি যাইতায়, তুমার লগে কিতা বুলে জরুরি দরকার। আমি আতারা কইরা কইলাম, ভাবি তুমার কুনু কাম থাকলে আমারে কইলাও, আমি তুমার কাম করিয়া আইলাম। আমি তো ইলা বউতর কাম কাজ করি। কইলা না, আমার দ্বারা সম্ভব নায়, আমারে দিয়া অইতো নায়। কইলা গদা লাগবো, গদা ভাইরে পাইলে অখানতা কইও। অউ আমি তুমারে পাইয়া কইলাম। গুলজার ভাইর বউয়ে আমারে তুকাইরা, কেনে বা কিতার লাগি? ইখান তো তাইন আমারে কইছইন না, খালি কইলা তুমারে খবরটা আমি কইতাম। তবে ইখান তুমি যাওগি একবার, গিয়া তাইনরে জিকাও, তাইন তুমারে কিতার লাগি তুকাইরা। আমি একটা জিনিস বুঝলাম না, গুলজার ভাইর লগে তো আমার প্রায় সময় দেখা অয়, তাইন তো ই কথা একদিন কইলা না আমারে, আর দরকার অইলে তো তাইন আমারে কইলা নে লাগে। ও, ইখানও তো ঠিক আছে, তারার ঘরো কুনু দায় দরকার অইলে গুলজার ভাইর লগে যুদি তুমার দেখা অয়, তে তো তাইনও তুমারে কইতা পারে। কইলা নে। ভাইবে কিতার লাগি কইলা? মনো কয় গোপন কুনু খবর আছে, এর লাগি তো ভাইবে কইছে। গোপন খবর? আচ্ছা রে বো, গুলজার ভাইরে পাইলে আমি জিকাইমু নে। ইয়া আল্লাহ, বিয়া আখলর ভাই সে করি। ও ভাই, তুমি গুলজার ভাইরে কিতার লাগি জিকা করতায় বা? তুমার গেছে দরকার অইলো তানর বউ। তুমি জিকা করলে জিকা করতায় তান বউরে, ভাবিরে, বুঝছো নি? এমনে যুদিও ভাই চায় চক্কর পরে, তুমি একবার হাক মারি জিকা করিলে, এনে তো আর অসুবিধা নাই। বুলে, "ভাবি আমারে কিতার লাগি তুকাইলা?" আর তো কুনতা নাই। তুমি একবার যাও, গিয়া তানরে জিকাইও যে কিতার লাগি তুকাইলা, তো তান কুনু দরকার থাকতো পারে। আচ্ছা রে বো, ইবায় একবার চক্কর পড়লে আমি যাইমু নে। আচ্ছা, না, যাইও, যাইতা। একজন মাইনষে তুকাইলে, কিতার লাগি তুকাইলে, কেন জিকাইতা না? আমার মন কেন তুমি ছাড়া বুঝে না, আবার যে দেখা হবে। ভাবি, ও ভাবি, বাড়িত নি? বাড়িত নি গো ভাবি? কে? গদা ভাই দেখি। ও। বুঝলাম না, পুবর চান কিতা পইছমে দি উঠি গেল নি? তুমার তো কুনু ছায়াও মিলে না। কিতা মনো করি আইজকে আমার বাড়িত? ও ভাবি, আমি একলা মানুষ, নানান যায় ঝামেলা থাকে, চাইলেও আমি কুনাখানো যাইতাম পারি না। তার বাদেও মাঝে মাঝে আইয়া ইলা খুঁজ খবর লইতায়, বালা আছি নি, বাদ আছি নি, সুখে আছি নি, শান্তিতে আছি। ইলা দেওরাইন থাকলে ভাবিন্তর খুঁজ খবর রাখতো, ইটা অইলো নিয়ম। আচ্ছা গো ভাবি, আইমু নে। আচ্ছা, ভাইসাবরে দেখি দেখি না, ভাইসাব কই? তুমার ভাই তো বাড়িত নাই, তান কাছে কিতা কুনু দরকার নি? কুনু সমস্যা নাই, তুমি আমারে কও, তাইন আইলে আমি তানরে কইমু নে। না গো ভাবি, ভাইসাবর লগে কুনু দরকার নাই। ও ভাবি, তুমি বুলে আমারে খবর দিছো, কওছাইন গো ভাবি, কিতা দরকার? আমি তুমারে খবর দিছি? না রে বা ভাই, আমি তুমারে কেনে খবর দিতাম? তুমি বুলে জেড ইসলামরে কইছো আমারে তুকাইরায়, জেড ইসলামে আমারে পাইয়া অউ খবর কইলো, অউ আমি আইলাম। না রে বা ভাই, ই আজগবি খবর কেনে আমি তুমার কাছে পাঠাইতাম? আর জেড ইসলামর লগে তো আমার কুনু দেখাও নাই। আমার মনো অয় কিতা জানইন নি ভাই, আপনারে মনো অয় অইন্য কেউর নাম কইছে, আর ভুলে আপনে আমরার বাড়ি আইছে। অউ জন্য ভাবি এক কথা কইলে, ইখানো ভুলের কিতা আছে? হে আমারে বারবার তুমার কথা কইছে, অতার লাগি তো আমি তুমার বাড়িত আইলাম গো ভাবি। আমার কিতা মনো অয় জানো নি ভাই, জেড ইসলামে মনো অয় তুমার লগে ঢং করছে। ঢং করছে? আচ্ছা ভাবি, অসুবিধা নাই, তে আমি অখন যাইগি। ইলা কিলা অইবো? 12 বছরে একদিন আইয়া খালি মুখে যাইতায় কিনি? অউ দেখো আমি কত বড় বেমার। কত সময় ধরি তুমারে অনো উবা রাখিয়া মাতরাম। আগর চা নাস্তা করি দিবো। না গো ভাবি, আরক দিন আইলে খাইমু নে। আমার থুড়া কাম আছে। যাইগি গো ভাবি, যাইগি। দেখো চাইন বা, চাটা খাইয়াও গেলা না কেনে ভাইসাব? চা কিতা, দুধ চা না লাল চা? আমার দেওররে কিতা আমি লাল চা খাওয়াইমু নি? আমি দুধ চাউ খাওয়াইমু। আচ্ছা, ই দুধ চা রং চা পাইমু নে বাদে। আমারে পরিষ্কার করি একটা কথা কও চাই, এই সংসার চালানির ক্ষেত্রে কিতা আমার কুনু ঘাটতি আছে নি? বা আমি তুমার কিতা কুনু কমতি রাখছি নি? কেনে? ই আখতা ধরি তুমি আমার লগে ইলাখান কথা কইরায় কেনে? তা কিতা কইতাম আমি তুমারে? আমি বাড়ি থাকি বারইয়া যাওয়া বাদে বারা মানষর লগে হাসি, ঠাট্টা, ঢং, মিলামিশা ইতা কেনে? আমি তুমার কিতার অভাব রাখছি? এরে, তুমি ইলাখান মাতরায় কেনে? তুমার কিতা মাথা ঠিক আছে নি? কেউ কিচ্ছু কইছে নি? তুমি তো ইলা কুনু সময় আমার লগে মাতছো না। আমারে কে কিতা কইতো? আমি তো অখন নিজর চউখে আমি আমার দেখলাম। আমি তুমার সাফ সাফ আমি জিকা কররাম, যদি আমার সংসার তুমার বালা লাগে না, আমারে পরিষ্কার কও। যখন তখন তুমি তুমার বাপর বাড়ি যাইতাগি পারবায়, আমার কুনু জাতর আপত্তি নাই। তার বাদেও তুমি আমার মান ইজ্জত খান মারিও না। এরে, তুমি খামাখা আমারে ভুল বুঝরায়, কিতার লাগি ইলা মাতরায়, কও চাই? জেড ইসলাম, এ জেড ইসলাম, বাড়িত নি বে? ও, ভাইসাব, আপনে নি? তাইন তো বাড়িত নাই। কই গেছে? তাইন যে সকালে বারইয়া গেছইন, অখনো আইছইন না। তুমি কি জাত বউ গো? জামাইরে যুদি ঠিক মতো আগলাইয়া রাখতো পারো না, তে ই সংসারো কেনে আইছো? ভাইসাব, ইলান মাতরা কেনে? তাইন কিতা করছইন? কইবা নি আমারে? কিতা করছে মানি? তুমার জামাই খুব খারাপ মানুষ, খুব বাদ মানুষ। তুমার জামাইরে সময় আছে ঠিক করিলাও, নাইলে খুব খারাপ অইবো। ভাইসাব, মাথাখান ঠান্ডা করউক্কা। আপনে তো ইলান কুনুদিন বাড়িত আইয়া শিখাউক দিছইন না। কইবা নি আমারে, তাইন কিতা করছইন? তুমার জামাইয়ে আমার বইনরে বিয়ার মাত দিছে, আমি রাজি অইছি না করি, হে আমার পিছেদি লাগি গেছে। ই কিতা কইন ভাইসাব? আমার জামাইয়ে আপনার বইনরে বিয়ার মাত দিছে? হাছা নি ভাইসাব? হাছা না তে মিছা নি? আমি আর আমার বইন রাজি অইছি না কইরা তুমার জামাই আমার পিছেদি লাগি গেছে। হে আমারে উল্টা পাল্টা খবর দিয়া ইনো ইনো ফাটায়। ফাটাইয়া আমারে পেরেশানি করায়, মাইনষর গেছে আমারে বেইজ্জত করায়। তুমার জামাই কই? অগুরে বার করো। ভাইসাব, মাথাখান থুড়া ঠান্ডা করউক্কা। তাইন তো বাড়িত নাই, বারইয়া যে গেছইন, অখনো আইছইন না। আর তাইন আইলে আমি বিষয়টা দেখাম, আমি তান লগে মাতমু নে। তুমি মাতবায় না, মাতবায় না কইলে গো ভাই অইতো নায়, মাততে অইবায় তুমি। তারে আইলে বালা করি একটা কথা বুঝাইয়া কইও, আমি যুদি বিগড়ি যাই, টেঙ্গে টুঙ্গে বাইরে তার ভাঙ্গিলিমু। অউ কামটা যুদি কেউ করতো ভাইসাব, বড় উপকৃত অইলাম অনে। ই সংসারো আওয়ার বাদ থাকি একটা দিনর লাগিও ভাইসাব আমি শান্তিত নাই। মানুষটা অউ যে সকালে বারইয়া যাইন, হাইঞ্জাবেলা মুরগির লগে আইয়া ঘরো ঢুকইন। কেউ যুদি আমার অউ উপকারটা করতো যে তান আড্ডি গুড্ডি ভাঙ্গিয়া, ঠেং ঠুং ভাঙ্গিয়া নানি হে ঘরো বওয়াই রাখিতো, তবু নিশ্চিন্ত থাকলাম অনে যে বাইরে গেলা না, আমার চউখর সামনে থাকলা অনে। তে যাও, আল্লায় তুমার আশা পূরণ করিলিবা। তুমার জামাইরে বালা করি বুঝাইয়া কইও। তারে তো আর পাইলাম না, যুদি আমি তারে রাস্তাঘাটে পাই, দেখবায় না আমি তারে কিতা করি। মানুষটারে আর সুজা করতাম পারলাম না আমি। খাইজ্জা দরবার বালা মুখে কত জ্বালাখান বুঝাইছি, কিন্তু কুনু রকম তারে আমি বুঝাইতাম পারলাম না। মানুষে আইয়া বাড়িত বিচার দিতে দিতে আমার কানুন জ্বালাফালা করিলিছে। আজকে আও চান্দু সোনা বাড়িত। তুমার আর কি, আমার কি? তুমি বিশ্বাস করো, আমি সব সময় খালি অখন তুমারে দেখি। আমি অতীতে যা করছি, যেতাউ করছি, আমার গেছে লাগে সবতা ভুল। তুমি শুদ্ধ। তুমারে ছাড়া আমার জীবন অন্ধকার। তুমি আমার কথাটা হুনিলাও, আমারে গ্রহণ করো। আমি তুমারে ছাড়া বাঁচতাম নায়। আমার খাইতে বইতে, হিতানে ফইতানে, উদানে মাদানে, হকলতায় খালি তুমার চিন্তা মাথার মাঝে খালি ফোনার লাখান উতরায়। তুমি আর তুমি, তুমিময় অইগেছে আমার জীবন। তুমি আমারে গ্রহণ করিলাও, নাইলে আমি বাঁচতাম নায়, মরি যাইমু। তুমি বাঁচবায় কি মরবায়, ইটা আমার দেখার বিষয় না। তুমি কেনে বুঝো না? তুমি বিয়াতি বেটা, তুমারে আমি কুনু সময় বালাও পাইতাম না, তুমার গেছে বিয়াও বইতাম না। বেহায়া দেখছি, তুমার লাখান বেহায়া দেখছি না। তুমারে বেহায়া কইলেও বেহায়ারে অপমান করা অইবো। অবশ্যই, আমার গেছে বেহায়া শর্মিন্দা। তবে জিকা করতায় পারো, আমি কেনে বেহায়া অইলাম? আমি একমাত্র তুমার লাগি বেহায়া অইগেছি। তুমারে না ছাড়া আমার জীবন অন্ধকার। আমি তুমারে ছাড়া বাঁচতাম না। জেড ইসলাম ভাই, এখন তুমার লগে আমি বালা ব্যবহার করাম। চুপচাপ আমার বাড়ি থাকি বারইয়া যাওগি, নাইলে আমি চিল্লাইয়া গাঁওর মানুষ দলা করিলিমু। চুপচাপ আমার বাড়ি থাকি বারইয়া যাও। যাইমু, ঠিক আছে। তুমি আমার একটা কথা হুনো, তুমার ও ভাইসাব! ভাইসাব! ও ভাইসাব! কিতা অইছে? ওই দেখো, জেড ইসলাম আমার আতো ধরি টানাটানি করের, এর মধ্যে হে আমারে কুপ্রস্তাব দের। কিতা অইছে? কিতা অইছে কেনে? জেড ইসলামে আমরার বাড়িত আইয়া আমার আতো ধরি টানাটানি করের, এর মধ্যে হে আমারে উল্টা পাল্টা কথা কর। ছি, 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 ছি। জেড ইসলাম, তুই যে অতটা খারাপ, আমি আগে জানতাম না। আর জানমু বা কিলা? খারাপ মানষর গোত্রর মাঝে তো লেখা থাকে না, হে কতখান খারাপ। খারাপ মানুষ চিনা যায় তার আচার ব্যবহারে। খারাপ মানষর সব সময় খারাপ চিন্তা ভাবনা থাকে। আচ্ছা জেড ইসলাম, আমার একটা কথা ক চাই, তুই আমার সংসারটা বেজাল লাগাইয়া আমার সংসারটা কিতার লাগি ভাঙলে? আসলে আমি মনো করছিলাম তুমার সংসারো বেজাল লাগাইয়া আনলে তুমি রাগ করিয়া তুমি তুমার বউরে ছাড়ি দিবায়। অউ সুযোগে আমি তুমার বউরে বিয়া করিলাম। কিতা? তুই কার বউরে বিয়া করতে? তুই বিয়া করতে না নি? আচ্ছা, তোর বিয়ার সাজ আমি আজকে মিটাই যাও। আজকে